코골이의 주요 원인 첫 번째, 혀와 입천장 근육의 무력화입니다. 코골이라는 건 결국 공기의 통로가 좁아져서 나는 소리입니다. 숨이 잘 안 통하고 좁아진 공간 사이로 공기가 지나가면서 떨림과 진동이 생기고 그게 바로 코골이 소리가 되는 거죠. 두 번째는 목과 턱의 자세 문제입니다. 우리가 하루 중 가장 자주 하는 행동 중에 하나가 뭘까요? 바로 스마트폰 보기입니다. 고개를 숙이고 목을 앞으로 쭉 내밀고 턱이 아래로 처진 자세로 오래 있는 이 습관, 이게 생각보다 우리 수면 건강에 큰 영향을 줍니다. 세 번째는 코에 있습니다. 코막힘이나 코 주변의 구조적인 문제입니다. 비염이 있는 분들 또는 알레르기성 비염으로 콧물이 자주 나고 자고 일어나면 코가 막혀 있는 분들 많으시죠? 그런 분들은 무의식적으로 입으로 숨을 쉬게 됩니다. 그 결과 입이 벌어지고 혀가 아래로 떨어지면서 혀 뿌리가 기도를 눌러 버리게 되고 이것이 곧 코골이의 출발점이 되는 것이죠.